వెల్కమ్ టు దృశ్యం న్యూస్. సంగారెడ్డి జిల్లా పుల్కల్ మండలంలోని గొంగులూరు గ్రామంలో సీతారాముల కళ్యాణం హనుమాన్ మందిరం వద్ద జరపబడింది. హనుమాన్ ఆలయ అర్చకులు స్వామివారి పూజలు చేశారు. అనంతరం శ్రీ సీతారాముల కళ్యాణ మహోత్సవం అంగరంగ వైభవంగా జరిగింది. వేద మంత్రాలచే మంగళహారతులతో స్వామివారి కళ్యాణం వైభవంగా జరిగింది. అన్నదాన కార్యక్రమాన్ని జరిపారు. సందర్భంగా గ్రామ ప్రజలు అధిక సంఖ్యలో పాల్గొని ఈ కార్యక్రమంలో వివిధ పార్టీల నాయకులు, గ్రామ పెద్దలు, గ్రామ యువకులు అందరూ కలిసి సీతారాముల కళ్యాణాన్ని బిచ్చుకుంద అప్పగారి శిష్యులు పట్టోళ్ల బస్వారెడ్డి ఆధ్వర్యంలో విజయవంతం చేశారు. సంగారెడ్డి డిస్ట్రిక్ట్ రిపోర్టర్ బి శామ్యుల్, దృశ్యం న్యూస్. Mangal